냉장고 옆, 세탁기 옆, 그 하찮던 벽이 수납 공간으로 변신합니다. 자석으로 착! 못질도 설치도 필요 없이 그냥 붙이면 끝. 키친타월 걸고, 행주 걸고, 가위 집게 장갑까지 깔끔하게 정리. 위칸엔 키친랩, 티슈, 생활용품도 쏙쏙. 세탁기 옆에 붙이면 세제나 클리너도 깔끔하게 수납 가능하고, 주방에선 자주 쓰는 소품 정리에 최고예요. 특히 우드 손잡이 포인트로 인테리어도 해치지 않고 감성까지 살려줘요. 주방이든 세탁실이든 작은 벽 하나가 진짜 정리 공간으로. 이제 더 이상 어지러운 주방과 세탁실은 그만. 당신의 소중한 공간, 이젠 스마트하게 관리하세요.